지금 우리가 만나는 어차피 확정이잖아요. 제가 기계공학과다 보니까 제가 컴퓨터로 국민청원을 올릴게요. 호칭도 정리해달라고. 차라리 그 호칭까지 이렇게 해주면은 우리가 지금 이러고 있을 이유가 없어요. 매일 10만 원을 주고 싶어도 드릴 수가 없는데 그건 어떻게 그거 할부로 할 수 있어요. 기계공학과다 보니까 카드 단말. 이거 제가 발명한 스마트컵. 여보세요? 여보세요? 안녕하세요. 기계공학과 상현입니다. 컴퓨터가 고장이 나면 저 말고 사람 부르세요. 왜 안 돼?